రాజస్థాన్ జైసల్మేర్లోని పోఖ్రాన్లో పొరపాటున మిస్సైల్ పేలింది. సైన్యం జరిపిన సాధారణ కసరత్తుల్లో భాగంగా ఈ ఘటన జరిగినట్లు సైన్యం వెల్లడించింది. అయితే ఈ ఘటనలో ఎలాంటి ప్రాణ ఆస్తి నష్టం జరగలేదని స్పష్టం చేసింది. క్షిపణి పేలి దాని శిథిలాలు పక్కనే ఉన్న పంట పొలాల్లో పడ్డాయని అధికారులు తెలిపారు. పోఖ్రాన్లో ప్రమాదవశాత్తు క్షిపణి పేలిందని, ఈ ఘటనపై సమగ్ర దర్యాప్తునకు ఆదేశించినట్లు రక్షణ శాఖ అధికారులు పేర్కొన్నారు. मैं तो हम जो मैं तो रोक के दम